شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ނިމުމަށް އަޅުގަނޑުމެން ބައްދަލުކުރަމުން ދާ ހިނދު، އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ހިތުގަވެސް އުފެދޭ ސުވާލަކީ، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތުގަ ޤަބޫލުވެވިގެންވާ ޢަމަލުތަކެއް ކަމުގަ ވާނެ ނަމައޭ، ނުވަތަ ވޭތޯއޭ. އެގޮތުން ބަލާ ހިނދުގަ އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރާ ހިނދު، އެ ހެޔޮ ޢަމަލުތައް ދީނުގަ އަންގަވާފައިވާ އެންމެ ފުރިހަމަ ގޮތަށް އަދާ ކުރުމަށް ކޮންމެ މީހަކުވެސް މަސައްކަތް ކުރަން ޖެހޭބާ. އާދެ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ރޯދަޔަކީ އީމާންކަމާއެކުގަ އެ ރޯދައިގެ ދަރުމަޔާ ޘަވާބު އެދިގެން ހިފާ މީހާޔަށް އޭނަގެ އިސްވެ ދިޔަހާ ފާފަތައް ފުއްސަވާ ދެއްވާ ފަދަ މަތިވެރި އަޅުކަމެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ. من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ރަމަޟާން މަހުގެ ރޯދަ އީމާންކަމާއެކު އެކަމުގެ ދަރުމަޔާ ޘަވާބު އެދިގެން ހިފައިފި މީހާގެ އިސްވެ ދިޔަހާ ފާފަތައް ފުއްސަވާ ދެއްވާނެތެ. ހަމަ އެފަދައިން ރަމަޟާން މަހަކީ އެ މަހުގެ ރޭތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް މާތްކުރައްވާފައިވާ ރޭތަކެއް. ރަމަޟާން މަހުގެ ރޭތަކު ތެރެއިން ކޮންމެ ރެއެއްގަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުތަކުން ކުރެ ބަޔަކު ނަރަކައިން މިންޖު ކުރައްވާ ކަމުގަ ޙަދީޘްފުޅުތަކުގަ ވާރިދުވެގެން އާދެ. ހަމަ އެގޮތަށް ރަމަޟާން މަހުގެ ފަހު ދިހައިގެ ރޭތަކަކީ ދަރުމަޔާ ޘަވާބު މަތިވެރިވެގެންވާ އަދި ލައިލަތުލް ޤަދްރު ވިލޭރޭ އެ ރޭތަކުގެ ތެރެއިން ކޮންމެސް އެއްރެއެއްގަ ލައްވާފައިވާ ރޭތަކެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ރަމަޟާން މަހުގެ މާތްވެގެންވާ މި ރޭތަކާ ބެހޭގޮތުން ޙަދީޘް ކުރައްވާފަވޭ. من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. ރަމަޟާން މަހުގެ ރޯދަ، މާފު ކުރައްވާ، ރަމަޟާން މަހުގެ ރޭއަޅުކަން އީމާންވެ އަދި އެކަމުގެ ދަރުމަޔާ ޘަވާބު އެދިގެން ހުރެ އަދާކުރާ މީހާގެ އިސްވެ ދިޔަހާ ފާފަތައް ފުއްސަވާ ދެއްވާނެތެ. އަދި އަޅުގަނޑުގެ މައުޟޫ ފައްޓަމުން ދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސެވުނުކަން ނުވަތަ އަޅުގަނޑުމެންގެ އެ ޢަމަލުތައް ޤަބޫލު ކުރެއްވުނުކަން އަޅުގަނޑުމެންނަށް އެނގޭނީ ކޮން ފަދަޔަކުންތޯ؟ ނުވަތަ ދުނިޔޭގަ އަޅުގަނޑުމެން މި ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ޤަބޫލު ކުރެއްވޭ ހިނދު އެކަމުގެ ޢަލާމާތްތަކެއް އަޅުގަނޑުމެންނަށް ފެންނާނެތޯ؟ އެފަދައިން އެ ވާހަކަ އަޅުގަނޑުމެންގެ ހިތަށް އަރާ ހިނދުގަ ދަންނަވާލަން އޮތީ، އާދެ، ކޮންމެ ހެޔޮކަމަކީ ވެސް އަނެއް ހެޔޮކަމަށް މަގުދައްކާ ކަމެކޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތެދުބުނުމާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގަ ވަނީ، ތިޔަބައިމީހުން ތެދުބުނުމަށް ރައްކާތެރިވާށޭ، ގަދައަޅާ މަސައްކަތް ކުރާށޭ. އެހެނީ ތެދުވެރިކަން މަގުދައްކަނީ ސުވަރުގެއަށޭ. އަދި މި ޙަދީޘްފުޅުގަ މިއަންގަނީ ތެދުވެރިކަން މަގުދައްކަނީ ސުވަރުގެއަށޭ. ކޮންމެ ހެޔޮކަމަކީ ވެސް އެ ހެޔޮކަމެއްގެ ސަބަބުން އެނޫން ހެޔޮކަންތައްތަކަށް ތިމާޔަށް މަގުދައްކާ، ތިމާޔަށް ހެޔޮ ތައުފީޤް ދެއްވާ، އެހެން ހެޔޮކަންތައްތައް ކުރުމަށް ފަސޭހަކޮށްދޭ ކަމެއް. ހަމަ އެ ޙަދީޘްފުޅުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ، އަދި ހެޔޮކަންތައްތަކަށް ތެދުވެރިކަން މަގުދައްކާ ފަދައިން، އެ ހެޔޮކަންތައްތައް މަގުދައްކަނީ ސުވަރުގެއަށޭ. އެބަހީ ހެޔޮކަންތައްތައް ކުރުމުގަ ދެމިހުރި މީހާއަކީ އިންޝާﷲ ސުވަރުގެ ވަންތަވެރިއެކޭ. އެހެންކަމުން އަޅުގަނޑުމެން ހެޔޮ ޢަމަލު ކުރާ ހިނދުގަ އެ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތުގަ ޤަބޫލުވެވިއްޖެކަމުގެ އެންމެ ބޮޑު އެއް ޢަލާމާތަކީ، އެފަދަ ހެޔޮކަންތައްތަކެއްގަ ދެމިތިބުމުގެ ހެޔޮ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވުން. އެ ހެޔޮކަންތައްތަކަކީ އަޅުގަނޑުމެން ވަކި ދުވަސްތަކެއްގަ ކުރުމަށްފަހުގަ އަނެއްބައި ދުވަސްތަކެއްގަ އަޅުގަނޑުމެން ހަނދާން ނައްތާލާ ކަންތައްތަކެއް ކަމުގަ ވާނަމަ، އެއީ އަޅުގަނޑުމެން އެކަމާމެދު ބިރުވެތި ވާންޖެހޭ ކަމެއް. އެހެނީ، އެ ނަމާދުތައް އަބަދުވެސް ޤާއިމް ކުރުމަށް، ނަމާދު ކުރުމަށް ތިމާޔަށް ހިތްވަރު ލިބޭ ކަމުގަ ވާނަމަ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމާޔަށް ހެވެއް އެދިވޮޑިގަންނަވާފި ކަމުގެ ޢަލާމާތެއް. އެ އެ ތިމާގެ ހެޔޮކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟުރަތުގަ ޤަބޫލުވެވިގެންވާ ކަމުގެ ޢަލާމާތެއް. ހަމަ އެގޮތަށް ތިމާ ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ރަމަޟާން މަހުގެ މި ބަރަކާތްތެރި ދުވަސްތައް ހޭދަކުރަމުން ދިޔަ ފަދައިން، ރަމަޟާން މަސް ނިމުމަށްފަހުގައިވެސް ކީރިތި ޤުރުއާން ކިޔެވުމަށް ތިމާއަށް ހިތްވަރު ލިބި، ރަމަޟާން މަސް ނޫނަސް ވެސް ކީރިތި ޤުރުއާން ޚަތިމު ކުރުމަށް ތިމާ މަސައްކަތް ކުރާ، އެ ކަމަށް ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ ކަމުގަ ވާނަމަ، އޭގެން އެ ދަލީލު ކޮށްދެނީ ރަމަޟާން މަހުގަ ކުރި ހެޔޮ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވައިފިކަން. ހަމަ އެގޮތަށް ރަމަޟާން މަހުގެ މި މާތް ދުވަސްތަކުގަ ފަރުޟު ރޯދަ ހިފަމުން ދިޔަ ބޭފުޅުން ރަމަޟާން މަސް ނިމުމަށްފަހުގައިވެސް ސުންނަތް ރޯދަތައް އަދާކުރުމަށް ތިމާޔަށް ފަސޭހަވެ، އެކަންކަމަކީ ތިމާ ކުރެވޭ ކަންކަން ކަމުގަވެ، އަދި އެ ރޯދަތައް، ސުންނަތް ރޯދަތައް ހިފުމުގަ ތިމާ ދެމިހުރެވޭ ކަމުގަ ވާނަމަ، އެއީ ތިމާ ކުރި ހެޔޮ ޢަމަލުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތުގަ ޤަބޫލުވެގެންވާ ކަމުގެ ޢަލާމާތަކީ. ހަމަ މިއާ އެކުގަ އަޅުގަނޑު ދަންނަވާލަން އެހެން އޮތީ، ރަމަޟާން މަސް ނިމުނެއްކަމުގަ ވިޔަސް، ހެޔޮކަމުގަ ދެމިތިބުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަންޖެހޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟުރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލަކީ، އެ ޢަމަލު ކިތަންމެ މަދެއް ނަމަވެސް، އަބަދު އެކަމެއްގަ ދެމިހުންނަ ޢަމަލުތަކެކޭ. އަދި ޢަމަލަކީ އޭގެ މިނަށް ބަލާއިރުގަ މަދުން ކުރެވޭ ޢަމަލުތަކެއް ކަމުގަ ވިޔަސް، އެ ހެޔޮ ޢަމަލު ކުރުމުގަ އަބަދު ދެމިހުންނަ ޢަމަލުތަކަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލުތަކެއް. އެހެންކަމުން މި ހެޔޮ ޢަމަލު ކުރުމުގަ އަޅުގަނޑުމެން ދެމި ތިބުމަށް އެހީތެރިވެދޭ ކަންކަމަށް އަޅުގަނޑު ދެން މިއަދުގެ ޕްރޮގްރާމްގަ ބަލާލާނަން. އެގޮތުން ބައެއް ޢިލްމުވެރިން ވަރަށް ގިނަ ކަންތައްތައް ޛިކުރު ކުރައްވާފަ އެބަހުރި. އެއްކަމަކަށް، الإقبال على القرآن. ކީރިތި ޤުރުއާން ކިޔެވުމަށް އަޅުގަނޑުމެން އަހައްމިޔަތުކަން ދިނުން. ކީރިތި ޤުރުއާންގެ މާނަ އުނގެނި، ކީރިތި ޤުރުއާނަށް ވިސްނާ، ކީރިތި ޤުރުއާންގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންނަށް ކުރައްވާފަ އަމުރުތަކާ، އަޅުތަކުންނަށް އަންގަވާފަވާ ކަންތައްތައް އުނގެނި ދަސްކުރުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރުން. އަދި ކީރިތި ޤުރުއާން ކިޔެވުމަކީ ތިމާޔާ ތިމާގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ ދެމެދުގަ އޮތް ގުޅުން ހެޔޮ ގުޅުމަކަށް ބަދަލުކޮށްދޭ ކަމެއް. ތިމާގެ ހިތުގަ އީމާންކަން އިތުރުކޮށްދޭ ކަމެއް. ތިމާގެ ތަޤްވާވެރިކަން ރަނގަޅުކޮށްދޭ ކަމެއް. އެހެންކަމުން ކީރިތި ޤުރުއާން ކިޔެވުމަށް ގަދައަޅާ މަސައްކަތް ކުރުން، ރަމަޟާން މަހުގެ ދުވަސްތަކުގަ ޤުރުއާން ކިޔެވި ފަދައިން، ރަމަޟާން މަސް ނިމުމުން ވެސް، ކޮންމެ ދުވަހަކު ވެސް ކީރިތި ޤުރުއާނުން ކޮންމެސް މިންވަރެއް ކިޔެވުމަށް ޢަޒުމް ކަނޑައެޅުން. އަދި އެކަމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުޢާ ކުރާ ޙާލު ކީރިތި ޤުރުއާން ކިޔެވުމުގަ މަސައްކަތް ކުރުން. ހަމަ އެގޮތަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، މި ހެޔޮކަމުގަ ދެމި ތިބުމަށް އެހީތެރިވެދޭ ކަންތައްތަކުގެ ތެރޭގަ التزام شرع الله والعمل الصالح. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުގަ ވާ ކަންތައްތައް އަޅުގަނޑުމެން ކުރުމަށް މަސައްކަތްކޮށް، އެކަލާނގެ ނަހީކުރެއްވި ކަންކަމުން އެއްކިބާވުމަށް މަސައްކަތްކޮށް، ހެޔޮ ޢަމަލު ކުރުމުގަ ދެމިހުރުމަށް. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، يثبت الله الذين آمنوا بالقول الثابت في الحياة الدنيا وفي الآخرة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވި މީސްތަކުން ވަރުގަދަ ސާބިތު ބަހަކުން އެމީހުންނަށް މި ގަދަކަން ދެއްވާ، ސާބިތުކަން ދެއްވައި ދުނިޔެ އާޚިރަތުގަސް. އާދެ، ޤަތާދާ ރަޙިމަހުﷲގެ އަރިހުން ރިވާވެގެންވޭ، أما الحياة الدنيا فيثبتهم بالخير والعمل الصالح. ދުނިޔޭގެ ޙަޔާތުގަ އެމީހުންނަށް ސާބިތުކަން ދެއްވަނީ، އެއީ ހެޔޮކަން އިތުރުކޮށްދެއްވާ، ހެޔޮ ޢަމަލު، ޞާލިޙް ޢަމަލުތައް ކުޅުމުގަ އެމީހާއަށް ހެޔޮ ތައުފީޤު ދެއްވުމެއް. އެހެންކަމުން ދީނުގަ އަޅުގަނޑުމެން ގަދައަޅާ ހިފޭއްޓުމަށް މަސައްކަތް ކުރުމަށް، އިސްލާމް ދީނުގަ އަމުރުކުރައްވާ ކަންކަން އަޅުގަނޑުމެން ކުރުމަށް މަސައްކަތް ކުރުމަށް، ދީން ނަހީ ކުރެއްވި ކަންކަމުން އެއްކިބާވުމަށް މަސައްކަތް ކުރުން، އެއީ ހެޔޮ ޢަމަލުތަކުގެ މަތީގަ ދެމިތިބުމަށް އެދޭ މީހުންނަށް އޮތް އެންމެ މުހިއްމު އެއްކަންތައް. ހަމަ އެގޮތަށް ކީރިތި ޤުރުއާނާ އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ވާރިދުވެފައިވާ ވާހަކަތައް ދިރާސާކޮށް، އުނގެނި އެ ވާހަކަތަކުން ޢިބްރަތް ޙާޞިލް ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وكلا نقص عليك من أنباء الرسل ما نثبت به فؤادك. ހަމަ އެފަދައިން ތިމަން ﷲ ތިޔަބައިމީހުންނަށް ކިޔާދެއްވަނީ، ކަލޭގެފާނަށް ކިޔާދެއްވަނީ، ރަސޫލް ބޭކަލުންގެ ވާހަކަތައް ކަލޭގެފާނުގެ ހިތްޕުޅު ހަމަޖެހުމަށްޓަކާ. އާދެ، ކީރިތި ޤުރުއާން ވަކިވަކިން ބާވާލެއްވުން އެއީވެސް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހިތްޕުޅަށް ސާބިތުކަން ދެއްވާ، ގަދަކަން ދެއްވުމަށް ސަބަބެއް. ހަމަ އެގޮތަށް ކީރިތި ޤުރުއާންގަ އިސްވެދިޔަ އުއްމަތްތަކުގެ ވާހަކަތައް ބަޔާން ކުރައްވާ، އިސްވެދިޔަ ނަބީބޭކަލުންގެ ވާހަކަތައް ބަޔާން ކުރައްވާފަ ވުން، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހިތްޕުޅަށް ކެތްތެރިކަމާ ސާބިތުކަން ދެއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ މަގެއް. ހަމަ އެގޮތަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އުއްމަތުގެ މީސްތަކުންނަށް ވެސް ކީރިތި ޤުރުއާންގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީކުރާ އެ ވާހަކަތަކުން އެތައް ގުނަ ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބޭ. އަދި އެ ވާހަކަތައް ދިރާސާކޮށް އުނގެނި، އޭގެ މާނަތައް ދަސްކުރާ މީހަކަށް ދީންމަތީގަ ދެމިހުރުމަށް ސާބިތުކަން ދެއްވާ. އެގޮތުން އާދަމް ޢަލައިހިއްސަލާމް ޚަލްޤު ކުރެއްވުމުގެ ވާހަކަޔާ، ހަމަ އެގޮތަށް ނޫޙު ޢަލައިހިއްސަލާމްގެ ވާހަކަޔާ، ހަމަ އެފަދައިން އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ވާހަކަޔާ، ޔޫސުފް ޢަލައިހިއްސަލާމްގެ ވާހަކަ ވަރަށް ތަފްޞީލްކޮށް ޤުރުއާންގަ ބަޔާން ކުރައްވާފަވޭ. އެންމެ ގިނައިން އެ ނަބީ ބޭކަލެއްގެ ވާހަކަ ޤުރުއާންގަ ބަޔާން ކުރައްވާފަވަނީ މޫސާ ޢަލައިހިއްސަލާމްގެ ވާހަކަ. މޫސާ ޢަލައިހިއްސަލާމް ﷲ ލަޢުނަތްލެއްވި ފިރްޢައުނުގެ ގާތަށް ގޮސް، ފިރްޢައުނަށް މޫސާ ޢަލައިހިއްސަލާމް ދީނަށް ގޮވާލެއްވުމަށް އެކަލޭގެފާނު އުފުއްލެވި ބުރަތަކުގެ ވާހަކަ ކީރިތި ޤުރުއާންގަ ބަޔާން ކުރައްވާފަވޭ. އެހެންކަމުން ކީރިތި ޤުރުއާންގަވާ ވާހަކަތައް އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އުނގަންނާދެއްވާފަވާ ވާހަކަތަކުން އަޅުގަނޑުމެން ޢިބްރަތް ޙާޞިލު ކުރަން ޖެހޭބަ. ދީންމަތީގަ ސާބިތުވާން އެދޭ މީހާޔަށް އޮތް އެންމެ މުހިއްމު އެއް ވަސީލަތަކީ ގިނަ ގިނައިން ދުޢާ ކުރުން. އާދެ، ކީރިތި ޤުރުއާންގަ ވެސް އަޅުގަނޑުމެންގެ ހިތްތައް ދީންމަތީގަ ސާބިތު ކޮށްދެއްވުން އެދި ކުރާނެ ދުޢާތައް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، ވަޙީ ކުރައްވާފަ. އެގޮތުން އެކަލާނގެ ވަޙީ ކުރައްވާފަވޭ، رَبَّنَا لَا تُزِغْ قُلُوبَنَا بَعْدَ إِذْ هَدَيْتَنَا. ހަމައެފަދަ، رَبَّنَا أَفْرِغْ عَلَيْنَا صَبْرًا وَثَبِّتْ أَقْدَامَنَا. އާދެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، قُلُوبُ بَنِي آدَمَ كُلُّهَا بَيْنَ إِصْبَعَيْنِ مِنْ أَصَابِعِ الرَّحْمَنِ كَقَلْبٍ وَاحِدٍ يَصْرِفُهُ حَيْثُ يَشَاءُ. އާދަމްގެ ދަރިންގެ ހުރިހާ އެންމެންގެ ހިތްތައް އެއް ހިތެއްގެ މިސާލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިނގިލިކޮޅުތަކުގެ މަތީގައި ވަނީ. އެކަލާނގެ އެދިވޮޑިގެންނެވި ގޮތަކަށް އެ ހިތްތައް ފުރޮޅުއްވައި. އެހެންކަމުން ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރައްވާ ދުޢާތަކުގެ ތެރޭގައި ހިމެނޭ، يَا مُقَلِّبَ الْقُلُوبِ ثَبِّتْ قَلْبِي عَلَى دِينِكَ. އޭ ހިތްތައް ފުރޮޅުއްވާ އިލާހޭ، އިބަ އިލާހުގެ ދީންމަތީގަ އަޅާގެ ހިތް ސާބިތުކޮށްދެއްވާނދޭވެ. އަޅުގަނޑުމެން ދީންމަތީގަ ސާބިތުވުމަށް އެދޭ މީހާ ކުރުން ހެޔޮވެގެންވާ ޢަމަލުތަކުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޛިކުރު ކުރުން ގިނަކުރުން، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކުރުން ގިނަކުރަން ޖެހޭ. އޭގެ ތެރެއިން ނަމާދުގެ ފަހުގަ ކުރާ ޛިކުރުތަކަށް، ހެނދުނާ ހަވީރުގެ ޛިކުރުތަކަށް ރައްކާތެރިވުމަށް، ނިދާ ވަގުތުގަ ނިދިން ހޭލެވުމުން ކުރާ ޛިކުރުތަކަށް، މިހެން ގޮސް ކޮންމެ ކަމަކަށް ދީނުގަ ޛިކުރެއް ނުވަތަ އެ މަޤާމަކާ ގުޅޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް ކިޔާނެ ތަކްބީރު، ތަހްލީލް އަދި ދުޢާތައް ދީނުގަ ވަނީ ބަޔާންކޮށްދެއްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، يَا أَيُّهَا الَّذِينَ آمَنُوا إِذَا لَقِيتُمْ فِئَةً فَاثْبُتُوا وَاذْكُرُوا اللَّهَ كَثِيرًا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ޢަދުއްވުންގެ ލަޝްކަރާ ބައްދަލުވާ ހިނދުގަ ތިޔަބައިމީހުން ސާބިތުކަމާއެކު ތިބޭށޭ. އަދި وَاذْكُرُوا اللَّهَ كَثِيرًا، ގިނަ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަނދުމަކޮށް ޛިކުރު ކުރާށޭ. އެހެންކަމުން އަޅުގަނޑުމެން ދީންމަތީގަ ސާބިތުވާން އެދޭ މީހާ ކުރުން އެންމެ ހެޔޮވެގެންވާ ކަންތައްތަކުގެ ތެރޭ ހިމެނޭ ގިނަ ގިނައިން ދުޢާކޮށް ޛިކުރު ކުރުންމަތީގަ ހުރުން. ދީންމަތީގަ ސާބިތުކޮށްދޭ ކަންތައްތަކުގެ ތެރޭގަ ތިމާގެ ނަފްސު ހެޔޮކަމުގެ މަތީގަ ހޭނުވުން. އޭގެ ތެރެއިން ވެސް ސުންނަތް ރޯދަތައް ހިފުމަށް ދީނުގަ ކަނޑައެޅިގެންވާ ދުވަސްތަކުގައި އެ ރޯދަތައް ހިފުން، ރަމަޟާން މަސް ނިމުމާ ގުޅިގެން ހަ ރޯދަ ހިފުމަށް، ހަމަ އެގޮތަށް ޢާޝޫރާ ދުވަހުގެ ރޯދަޔާ، ހޯމަ ބުރާސްފަތި ދުވަހުގެ ރޯދަޔާ، ކޮންމެ މަހަކު ތިން ދުވަހު ހިފުން ސުންނަތްވެގެންވާ ރޯދަޔާ، މިހެން ގޮސް ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ މަހަކުން ނުވަތަ ކޮންމެ ހަފްތާޔަކުން ތަކުރާރުވާ ގޮތުގަ އެކަލާނގެ ކުއްތަންވެ ހެޔޮ ޢަމަލު ކުރުމުގެ ވަގުތުތަކެއް އަޅުގަނޑުމެންނަށްޓަކާ ވަނީ ލައްވާފަ. އަޅުގަނޑުމެންގެ ދީންމަތީގަ ސާބިތުވާން އެދޭ މީހާ އެއް ހެޔޮކަމަކަށް ފަހުގަ އަނެއް ހެޔޮކަމަކަށް ދިޔުމުގެ ހެޔޮ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނަމަ، އަޅުގަނޑުމެން އެކަމުގަ އުފާކުރަންޖެހޭ. އެއީ ހެޔޮކަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ތައުފީޤު ދެއްވުމުން، އެކަން ކުރުމުގެ ވާގި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުމުން އޭނައަށް ލިބޭ ބޮޑު ރަޙްމަތެއްގެ ގޮތުގަ އޭނައަށް ކުރެވޭ ހެޔޮ ޢަމަލުތަކެއް. ހަމަ އެފަދަ ނުބައިކަމަށް އަރައިގަނެވުން އެއީ ތިމާ ކުރާ ހެޔޮ ޢަމަލުތަކާ ތިމާ ދުރުވެވޭ ކަމުގެ ޢަލާމާތެއް. އަޅުގަނޑުގެ ދުޢާއަކީ ރަމަޟާން މަހު އަޅުގަނޑުމެން ހިފި ރޯދަތަކާ އަދި މި މާތްމަތިވެރި މައްސަރުގެ ރޭތަކުގަ އަޅުގަނޑުމެން ކޮށްފައިވާ ނަމާދުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެވިގެންވުން. تقبل الله منا ومنكم. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته. شهر.